ปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณเมตต๋าเปิดเครื่องฮับฟัง อยู่ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรม จุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง จุ๊ผู้นายคน วันนี้เฮาปะกั๋นแถมครั้งนึ่ง ก็ในวันศุกร์ตี้ 19 มิถุนายน เดือน 10 เหนือออก 5 ค่ำ ปะกั๋นในวันนี้ ก็ข่าวสารงานบุญ ตี้จะมีขึ้นก็ได้อู้ได้จ๋ากับต้านตังหลายไป เมื่อศุกร์ตี้ผ่านมา แล้วก็ทุกๆ วัน เฮาต้านตังหลายก็ได้ยินได้ฟังจากพระนักจัดรายก๋าน จุ๊ผู้จุ๊คน จุ๊ต๋นจุ๊องค์ ว่างานจะมีขึ้นในวันใดวันใดนั้น วันนี้ก็จะมาลืมหื้อเฮาต้านตังหลายได้ยินได้ฟังแถมรอบนึ่ง คือวันพูกเนี่ย วันตี้ 20 วันเสาร์ตี้ 20 มิถุนายน งานของคลื่นสีขาว ตี้จะจัดขึ้นก็มีก๋านหล่อเตียน ปี๋นี้ก็อย่างตี้ได้ฮับทราบ เฮาจะไปหล่อกั๋นตี้สถาบันธรรมาภิวัฒน์ แม่เมาะ ลำปาง กิ๋นข้าวตอนแล้ววันนี้ ก็ตุ๊เจ้าพระนักจัดรายก๋านส่วนนึ่งก็จะเดินทางเข้าไปในพื้นที่ ไปเตรียมสถานที่ก่อน แหมชุดนึ่งเมื่องายนี้ ก็จะเข้าไปก่อนเหมือนกั๋น จะแบ่งกั๋นเป๋นสองชุดตี้จะเข้าไปหน้างาน ก็วันพูก เจิญจวนศรัทธาต้านตังหลาย ไปฮ่วมกิ๋นฮอมตาน ฮ่วมกิจกรรมตวยกั๋นในวันพูก แล้วก็วันพูกเมื่อคืน เจิญจวนปี้น้องตำบลแม่โป่ง ไปฮ่วมฟังเตสน์ ฟังสวดพระอภิธรรม ซึ่งตางวัดกัญจนิทยารามป่าไผ่ ก็จะจัดทำบุญ 100 วันก๋านมรณภาพของหลวงป้อพระครูพุทธิธรรมลักษณ์ อดีตเจ้าอาวาส อดีตตี้ปรึกษาเจ้าคณะตำบลตี้วัดป่าไผ่ แล้ววันอาทิตย์ วันฮือ เมื่อตอนกิ๋นข้าวตอนและดีดักก็จะได้นิมนต์พระเจ้าพระสงฆ์ส่วนนึ่งไปสวดพระพุทธมนต์ ทำบุญครบ 100 วัน แถมงานนึ่งก็จะเป๋นเดือนหน้า วันอาทิตย์ตี้ 12 กรกฎาคม ตี้วัดห้วยงูใน บ้านเกิดของโยมกนกพิชชัยนา ก็จะทำบุญ เพื่อจะบรรจุยกฉัตร บรรจุแล้วละ จะทำบุญยกฉัตรเจดีย์ แล้วก็จะลวดตานในวันตี้ 12 กรกฎาคม แล้วแถมงานนึ่งวันอังคารตี้ 21 วันอังคารตี้ 21 เดือนหน้า ก็จะระดมสรรพก๋ำลังกั๋นไปจ้วยเปิ้นเทปูน ฐานแรก ฐานปื๊น ของก๋านก่อสร้างเจดีย์ ตี้บนดอยอินทนนท์ ตี้ต้านตังหลายเกยระดมทุนกั๋น ไปจุไปฮอมกั๋นคราวนึ่งแล้ว แต่เดี๋ยวนี้จะเป๋นยกตี้สอง แล้วก็เกี่ยวกับก๋านทำบุญ ตี้เป๋นก๋านออกแฮงก๋าย ก็จะไปจ้วยกั๋นติ้วปูนในวันอังคารตี้ 21 ตี้ดอยอินทนนท์ แล้วก็วันปุธตี้ 22 ก็จะทำบุญ ประเพณีสูตรมนต์ขอฝนบนดอยจอมแจ้ง ซึ่งเป๋นประเพณีของปี้น้องตำบลแม่โป่ง แม่ฮ้อยเงิน สมัยก่อนนี่เปิ้นกิ๋นสลากขอฝน ต่อมาก็จะเป๋นประเพณีสูตรมนต์ขอฝนต๋ามฮีตตี้ได้ทำกั๋นมา แม้ว่ากิ๋นสลากขอฝน เปิ้นก็จะสูตรมนต์ขอฝน สูตรมนต์ขอฝนก่อนแล้วทำบุญสลากบ่ลูน ต่อมาก็ได้ตัดสลากออกไปเหลือก้าสวดมนต์ เจิญจวนไปฮ่วมกั๋นเน่อ เดือนหน้า ตะวากับตะวันซืน ก็มีปี้น้องศรัทธาตี้เอาซอง เอาสตางค์มาฝากฮอมหล่อเตียน วันนี้เวลาเตี้ยงวัน อาตมาภาพจะได้เดินทางไปตี้จังหวัดลำปาง ไปบริหารจัดก๋านด้านสถานตี้ ต๋ามตี้ได้ฮับมอบหมายจากคณะพระนักจัดรายก๋าน วันตี้ 15 ปากั๋นไปละยกนึ่งละ ออกตี 5 ปิ๊กมาเถิงวัด 5 โมงบ่าแลง ออก 5 เข้า 5 ก็ใจ๊เวลาเดินทางจากวัดนี้ไปตี้สถาบันธรรมาภิวัฒน์นี่ 3 ชั่วโมงเต๋ม 3 ชั่วโมงเต๋ม ก็จะเดินทางไปวันนี้แหมรอบนึ่ง จะนอนปู๊น วันพูกหล่อเตียนแล้วก็จะปิ๊กวัดปิ๊กวา ได้นัดกั๋นกับพระครู หลวงป้อพระครูสังวรศิลาภิรัตน์ เอาแบบเตียนไปดำเนินก๋านจัดก๋านตั้งในวันนี้ ก็เมื่อกี้อู้เถิงซอง ศรัทธาตังหลายเอาซองมาฝากฮอม ก็จะได้ประชาสัมพันธ์ในวันนี้ แล้วบึดก็จะเอามอบหมายหื้อกับฝ่ายรับบริจาคต่อไปแถม ก็มีป้อจื้น วุฒิเอ้ย บ้านหนองแฝก ฮอมมานี่จ๋ำนวนเงิน 500 บาท นายสมาน นางศรีพิน ดวงอยู่สาร บ้านล้องม่วงโตน ฝากฮอมมานี่ 300 บาท แม่อุ๊ยนา ขันพล บ้านป่าป่าน ตำบลเทพเสด็จ ฮอมมานี่แถม 200 บาท ป้อน้อยแสง แม่ยวงคำ พิไลล่า บ้านแม่โป่ง ฮอมมานี่แถม 150 บาท ป้ออินสาย แม่ศรีลอน พรหมคำทิพย์ พร้อมกับด้วยลูกหลานตานเต้า บ้านแม่ฮ่องไคร้เฮาเนี้ย ทำบุญร่วมฝากมานี่แถม 100 บาท นางจันทา ธรรมะขันแข็ง พร้อมด้วยลูกเต้า ก็ฝากฮอมมานี่แถม 100 บาท แม่บัวคำ ดาวเลิศ บ้านแม่จ้องน้อย ตำบลแม่โป่ง อำเภอดอยสะเก็ดนี่ ฝากฮอมมาแถม 40 บาท แม่ทองเครือ ชัยกันทา นายสุรชาติ นางวาสนา อู่ป้อ บ้านนาบอน อำเภอเสริมงาม ร่วมทำบุญมานี่แถม 200 บาท แล้วก็แม่ศรีนึก แก้วหลวง ร่วมทำบุญมานี่แถม 100 บาท แม่ศรีนึกนี่อยู่บ้านแม่คูหา ตำบลบ้านสหกรณ์ อำเภอแม่ออน จังหวัดเจียงใหม่ แล้วก็ป้อปัน แม่จัน อโนมา บ้านแม่คูหา ตำบลบ้านสหกรณ์ อำเภอแม่ออน จังหวัดเจียงใหม่ ฝากร่วมทำบุญมานี่แถม 100 บาท ก็ตังห้วยบอน ตังป่าไม้แดง ใผจะฝาก เอาไปฝากตี้ต้านพระครูสังฆรักษ์สุเมธ อิทธิวรญาโณเน่อ เมื่องายนี้เปิ้นจะอยู่ตี้วัดป่าไผ่ จัดสถานที่ตี้วัดป่าไผ่ แล้วเมื่อตอนก็จะเข้าไปตวยกั๋นตี้ลำปาง ก็ต้านตังหลายก็เอาไปฝากต้านพระครูได้ ถ้าว่าเลยเตี้ยงไปแล้วฝากบ่ตันเน่อ จะออกจากวัดแม่ฮ่องไคร้นี่อยู่เตี้ยงวัน แล้วก็จะปากั๋นไปตี้ลำปาง ใผจะฝากก็ฝากตังปู๊นได้ แต่ว่าวันซืนเนี่ยต้านตังหลาย ได้เอาธรรมเตสนาธรรมจะต๋าผู้เกิดปี๋ใจ๊เป้ายีเม่าสีไส้สง่าเม็ดสัน แล้วก็ปี๋เซ็ด ลืมปี๋เล้า ธรรมสีธาตุ เป๋นจาติ จะต๋าปี๋เกิด ผู้เกิดปี๋เล้า คือผูกตี้ 10 ข้ามไปเอาผูกตี้ 11 เตสน์หื้อต้านตังหลายฟัง วันนี้จ๋ำเป๋นได้มาลืมผูกตี้ 10 แถมใหม่ หลายท่านก็ฟังอยู่อาจจะ เอ๊ะ ธรรมสีธาตุหายไปไหน บางท่านก็บ่ได้ใส่ใจ๋สัก แต่ว่าฟัง เปิ้นเอาหยังมาเตสน์หื้อฟัง เฮาก็ฟังไปจานั้น ก็เลยบ่ตันมึงสักกำว่า อาตมาภาพข้ามไปผูกนึ่ง บ่ตันได้มึงสักกำ วันนี้ก็จะเอาธรรมเตสนาในเรื่องสีธาตุมาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง หลังจากนั้นก็จะอู้เรื่องสัพเพเหระข่าวสารงานบุญตี้จะได้เพิ่มเติมต่อไปแถม ก็ต้องขออนุโมทนาขอบคุณทุกท่านตี้มีจิตศรัทธามาฮ่วมทำบุญสุนตาน ในงานประเพณีสรงน้ำพระธาตุของวัดแม่ฮ่องไคร้ เมื่อวันอาทิตย์ตี้ 14 ตี้ผ่านมา วันนี้วันศุกร์ละ เมื่ออาทิตย์แล้ว ก็สมณะเมตต๋า ต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์พระครูวัดม่อนห้วยแก้ว วัดม่อนห้วยแก้ว กัลยาณปราโมทย์ ต้านอาจ๋ารย์พระครูก็มีสมณะเมตต๋ามา ต้านพระครูอภิวัฒนวิกรม วัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ หลวงปู่ดอย หลวงปู่พระครูปฏิภาณธรรมทิน ต้านอาจ๋ารย์พระครูปริยัติรัตนโชติ หลวงป้อพระครูบวรธรรมาภิราม ต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ ลูกปี้หนุ่ม ทีมงานถ่ายทอดสดของวัดฝายหิน ได้มีสมณะเมตต๋ามาฮ่วมกิ๋นฮอมตานตวยกั๋น ศรัทธาวงศ์วานตังปายนอกก็มีจังหวัดละปูน จังหวัดลำปาง จังหวัดเจียงฮาย บางกลุ่มบางคณะก็มีโฮงทานมาตวย บางกลุ่มบางคณะก็มาฮ่วมกิ๋นฮอมตานตวยกั๋น หลายผู้หลายต้าน มีคุณสมพร รัตนัง ตี้ต่างบ้านต่างจองนี่ คุณอะหยังก็จ๋ำก่านามสกุล พรหมมินทร์ คุณพนิตา พรหมมินทร์ แล้วก็หลายผู้หลายต้านตี้เป๋นผู้มีจิตศรัทธาได้จ้วยเหลือเฟื่อฟายกั๋น แต่ละงานแต่ละงาน วันนี้ก็กึ๊ดว่าคงจะปะตี้ ลำปางแถมหลายผู้หลายต้าน ก็อนุโมทนาขอบคุณกับต้านตังหลายตี้มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นมา ณ ตี้นี้ตวย ต่อไปจะได้เตสน์เตสนาธรรมสีธาตุ หื้อเฮาต้านตังหลายได้ยินได้ฟังต่อไปแถมว่า ในจะต๋าผู้เกิดปี๋เล้า อันจื้อว่าธรรมสีธาตุ เรื่องราวมันจะเป๋นเจื้อใด จะไปอย่างใด ก็ขอต้านตังหลายได้ฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจารีสุขังเสติ สาธะโว ฟังลา ฟังลา โสตุ จันนา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งปากั๋นตั้งโสตาผาสาทหูดา ฟังยังธรรมเตสนาดวงนี้ดังผู้ข้า จักได้กล่าวจี้เตสน์เตสนาไปปายหน้านี้แด่เต๊อะ พุทโธ อันว่าพระพุทธเจ้าต๋นล้ำเลิศ ก็ลงมาเอาก๋ำเนิดในโลกา ปรากฏในนคราเมืองใหญ่มีนาม จื้อไว้ว่ากัปปิลวัตถุนคร ส่วนต๋นผู้ถอนป้อแห่งเจ้าจื้อว่าสรีสุทโธทนะกษัตรา แม่มารดาจื้อว่าสรีมหามายา ในเมื่อหน่อโปธาต๋นผาเสริฐเสด็จออกครองเลิศตุสิตา เมื่อปีละกาเมืองเล้า ก็เสด็จออกจากต๊องแม่มารดาในเดือนอาสาฬหะ จมจื้นวันขึ้น 15 ค่ำ พร่ำว่าได้วันผัด ลำดับมาบ่ขาด เจ้าโพธิราชผิวผ่องมีลักษณะถูกต้องปอต๋า ส่วนอันว่าสรีมหามายาต๋นแม่ วันแผ่มาเติงนางบุญเรือง ต๋นแม่ก็เถิงแก่มรณาไป ส่วนว่าบัวไข่กุมารน้อย ต๋นยอดซอยผิวใส ก็จ๋ำเริญใหญ่ขึ้นมา จึ่งได้จื้อว่าสีธาตุกุมารนา มีวัยยาก๋านขึ้นใหญ่ อายุเจ้าได้ 16 ปี๋ ก็เฮียนสิปปคุณดีไตรเปท เถิงอายุเจ้าเข้าเขต 29 ปี๋ เจ้าก็เสด็จลีลาจมใฝ่ในสวนใหญ่อุทยาน ก็ไปปบใส่กัจจลาก๋านคนเฒ่า สวกไม้เต๊าเตียวไต่ เตียวไต่ตางไป ฮ้องออกปากใสอวยคางไปก่อนหน้า เจ้าสีธาตุก็ขี่รถโตยต๋าม จึ่งถามนายสารถีดูเล่า ว่าคนถือไม้เต๊านั้น จื้อว่าดังลือจา สารถีก็ไหว้ว่า อันนี้แลนา คือว่าคนเฒ่า บ่มีใผป๊นได้สักคนแลนา ต้านเจ้าเหย ก็จักมีต๋นแก่เฒ่าค่ำชราจุคนคน ถัดแต่นั้นไปปายหน้า พระหน่อฟ้าภูธรก็ขึ้นรถเตียวจรไปปายหน้า ก็ไปปะใส่คนเป๋นเปียธิโรคา ก็มาเป๋นตุ๊กขาลำบาก เจ้าสีธาตุจึ่งออกปากถามนายสารถี ก็ไขบอกต๋ามมีนบขาบว่า อันนี้คนเป๋นพยาธิโรคา หากเป๋นธรรมดาแต๊ไส้ บ่เว้นไว้สักผู้ หญิงจายบ่มีคนใดเว้นได้ ก็จักเจ็บป่วยไข้พยาธิ เมื่อนั้นเจ้าสีธาตุก็คะเนงใจ๋ว่า กูจักหนีไปหื้อป๊นภัยยาหมู่พยาธิ แล้วก็พรากจากตี้นั้นไป ซ้ำไปหันใส่คนต๋ายนอนเหยียดหงายจาดลาด ต๋าเหลือกสากากผุนดีกั๋ว มีต๋นตั๋วป่องไก่ มีน้ำนองไหลนอนมาจี มาจี ซุกซ่อนลี้ยังตะวานสาบสางเหม็นโอเน่า อันนี้เล่าเป๋นสันใด นายสารถีก็ไขนบขาบว่า อันนี้ซากเน่าคนต๋าย แม่นว่าตั๋วเฮาก็จักเถิงแก่ความต๋ายจุคนคน ตี้นั้นหนอพระตัสสะปลญาณก็เสด็จหนีไปสู่ผาสาท ก็ลำเปิงเถิงอนิจจังบ่มั่นบ่เตี้ยง ก็เอาเป๋นกรรมฐานไปอยู่ใจ๊ใจ๋ ยามนั้นนางยโสธรางามแย้ก็มาบังเกิดได้ยังบุตรผู้นึ่ง จื้อว่าเจ้าราหุล ส่วนสีธาตุก็มาลำเปิงอยู่จะใจ๋ ว่าจักเป๋นบ่วงก้องหนองหัวใจ๋ ก็ลวดมีใจ๋อิ่มหน่ายเบื่อกาย รัตติยานั้นยังไปรุ่งแจ้ง เจ้าก็จึ่งไปเรียกเอานายสันตะอำมาตย์ หื้อรีบไปห้างม้ามาไวอย่าจ๊า สันตะอำมาตย์ก็ตันใจ๋ ก็ไปห้างเอายังม้าตั๋วไว อันจื้อว่ากันทกะ ยามนั้นสีธาตุก็เสด็จขึ้นเหนือหลังม้า ก็มีสันตะอำมาตย์แก้วกอดเกาะหาง ก็เสด็จพรากจากผาสาทเมื่อยามปัจฉิมไวใก้รุ่งแจ้ง เจ้าก็บ่อาลัยยังราชสมบัติ ตังเมียฮักและลูกน้อย ก็ตัดอาลัยหมดขาดจุอัน จึ่งไปรอดแห่งห้องเนรัญชราแม่น้ำพระจันทร์เป็ง 15 ค่ำ เจ้าก็เสด็จนั่งอยู่บนฝั่งแม่น้ำเน ก็เอาดาบดามแก้วตัดชฎาเกาเกศ ละเครื่องเปศพระราชา แล้วก็มาตะลงผ้ากาสาย้อมฝาด บวชเป๋นสมณะจาติดูงาม เครื่องอัฐบริขารพร่ำพร้อม บวชเป๋นสมณะบานจมจื้น เสมอดัง หลับแล้วได้เงินหมื่นและคำแสน ยังมีในวันนึ่งเจ้าก็ไปปิณฑบาตในคุ้มพญาพิมพิสาร พญาก็ยินอัศจรรย์ใจ๋มากนัก ก็จึ่งขออาราธนา หื้อขึ้นเสวยราชย์แตนต๊าว พระพุทธเจ้าจึ่งบ่ฮับเอา ส่วนพญาพิมพิสารก็จึ่งไหว้ปฏิญาณว่า กันว่าเจ้าได้ตรัสพญายามใดแล้ว ก็ขอนิมนต์มาโผดผู้ข้าก่อนเปื้อนตังมวลแด่เต๊อะ เจ้าสิทธัตถ์ก็อยู่ในอุรุเวลา กระตำป้ำเป็งไปจุวันค่ำเจ๊า ก็ผ่อนเสียยังข้าวและน้ำอาหารนะ ก็ไปปะใส่อาจ๋ารย์ตังห้า ยามเมื่อหัวตี๋เขาก็โสมนัสยินดี ก็เข้ามาต้อนมาฮับเอาบริขารแล้ว อยู่ปฏิบัติฮักษา อุปัฏฐากบ่ขาด ยามเมื่อเจ้ากระตำทุกขกิริยา ก็ได้ลำบาก มีก๋ายะอินทรีย์ผอมเหลือง ก็ยังบ่ได้ตรัสพญา ส่วนปัญจวัคคีย์ตังห้าต๋น ก็ปากั๋นหน่ายหนีไป ส่วนสิทธัตถ์ก็บ่ละเปียร มีสมาธิตั้งมั่น ปริกรรมป้ำเป็งไปใจ๊ใจ๋ ยามนั้นยังมีเตวดาก็มาต๋ามฮักษาอยู่บ่ขาด เตวดาจึ่งขอนิมนต์ฉันอาหาร ยามนั้นพระเป๋นเจ้าก็บ่ฮับนิมนต์ เปื้อบ่หื้อขาดเสียยังตางปฏิบัติ หวังใค่ตรัสพญาหั้นแล ยามนั้นพญาอินทร์ต๋นกิ๋นสวรรค์ฟากฟ้า ก็เสด็จหวายหน้าลงมา ก็ดีดปิ่นแก้วสามสาย โดยอุปมาเปียนสายหัวตี๋ต้านก็ขึ้นสาย หื้อเข่งปานดั่งจักปุดจักขาด ซ้ำมาบิดสายหื้อยานกั๋วเก่า ดีดแล้วเล่าก็บ่ปูนดีฟัง พญาอินทร์ซ้ำมาขึ้นสายก๋างหื้อเข่ง บ่ยานเต้าใดมีเสียงม่วนเพราะยิ่งนัก เมื่อนั้นเจ้าสิทธัตถ์ก็ขวาดฮู้ในใจ๋ เถิงอุปไมยปิณ เสียงปิณอันนั้น เจ้าก็ก้อยปฏิบัติป้ำเป็งไปบ่ขาด ตราบได้ 6 วัสสา ก็เสด็จไปสู่แม่น้ำเนรัญชรา ก็ไปนั่งอยู่เก๊าไม้โพธิ์จะไล อันเถิงเวลารุ่งเจ๊าก็ฮับเอาข้าวมธุปายาส อันนางสุจดานำมาถวาย หากเป๋นข้าว 49 ก้อน กั๋นว่าเจ้าฉันแล้วก็เอาตะไลคำมันใส่ข้าวมธุปายาส ลงไปสู่แม่น้ำ แล้วก็ตั้งกำผาถนาว่า กั๋นว่ากูจักได้ตรัสพญาเป๋นพระต๋นนึ่งแล้ว ก็ขอหื้อตะไลคำใบนี้ ไหลหลั่งถังขึ้นไปบนฟองน้ำ ยามนั้นตะไลคำก็ลวดไหลขึ้นบน แล้วก็จ๋มลงไปซ้อนตะไลคำแห่งพระเจ้าตังหลาย อันได้ลอยไว้แต่ก่อนดังอั้นนา ตังสามพระองค์ก็สมดังกำผาถนาบ่ขาด ยามนั้นเจ้าสิทธัตถ์ก็เข้าไปสู่เก๊าไม้โพธิ์สะไลลุกขา ก็นั่งปะปันเดงเจิงเสพสร้างภาวนา ยามนั้นโสตถิยพราหมณ์ก็นำเอามายังยาคาตังแปดก๋ำมือมาถวาย เจ้าสี่ธาตุก็ฮับเอาไปสู่ปื้นเก๊าไม้โป จะไลสถิตนั่งอยู่บนหญ้าคา หื้อเป๋นอาสนะ หว่ายหน้าไปสู่ทิศตะวันออก ก็ตั้งสัจจะอธิษฐานว่า ก๋านว่าเฮาได้ตรัสผญาสัพพัญญูตัญญาณเป๋นพระแก่แก้วแล้ว ก็ขอหื้อหญ้าคากำนี้จุ่งบังเกิดได้ก๋ายเป๋นแต้นแก้วปลังก๋านนะ ยามนั้นหญ้าคาก็บังเกิดขึ้นเป๋นแต้นแก้ว หากดูงามหน่อ พุทธาก็เสด็จนั่งเหนือแต้นแก้วอาสนะ ก็ตั้งกำสัจจะอธิษฐานใจ๋ ยามใดบ่ได้ตรัสฮู้ยังอริยสัจธรรมตังสี่ ฮู้แจ้งถี่ยังไญยธรรมตังหลาย อาตมาก็บ่ลุกจากตี้นี้ไปไหน แล้วก็บำเพ็งเมตตาภาวนาไปอยู่ใจ๋ๆ ก็ได้ฮู้รอดมรรคญาณในปี๋ละกา คือว่าปี๋เล่านั้นนา ในเดือนวิสาขาขึ้น 15 ค่ำ พร่ำว่าเป๋นวันบริสุทธิ์ขาวผ่องหันแจ้งส่องในบุพพะอติตา อนาคตาปัจจุปันนะ ตรัสฮู้รอดมรรคญาณ ยามนั้นพญามารต๋นใจ๋ใหญ่ มันก็มีใจ๋เกียจกล้า หอยยวนว่าแต้นแก้วอันนี้นา แต้นแก้วอันนี้นา หากเป๋นของผู้ข้าก็เข้ามารบยิงเอา เจ้าสี่ธาตุก็มีใจ๋บ่ไหวหวั่น สมาธิตั้งมั่นสันดี ก็ร่ำเปิงเถิงปารมีอยู่ใจ๋ๆ อันต๋นได้อุทิศหยาดน้ำไว้เหนือดินนา ยามนั้นนางธรณีก็ปรากฏออกมา ก็ลูดเกศาหมวดเก๊า เป๋นแม่น้ำใหญ่ไหลหลั่งถั่งตกลงท่วมหมู่มารแตกม้าง บ่อาจจักตั้งอยู่ได้ ก็ลวดหนีไปก็มีแล เจ้าสี่ธาตุก็ได้ตรัสผญาสัพพัญญู เป๋นพระพุทธเจ้าแล้ว เจ้าก็ไปอยู่อาศัยยังสัตตะเจ็ดครบถ้วน 40 วันนะ ยามนั้นก็ยังมีป้อก๊าเกวียน 500 จื้อว่าตะปุสสะภัลลิกะ สองคนปี้น้องก็มารอดห้อง ก็เข้าสตุกรนะ มาถวายปู๋จาพระพุทธเจ้า ก็ลวดเสวยฉันยังนะ เข้าสตุกรนะ สตุผง พระพุทธเจ้าก็จะละเดินไปโผดยังปัญจวัคคีย์ตังห้า ก็เตสนายังธรรมจักรกัปปวัตตนะ และอนัตตลักขณสูตร ส่วนปัญจวัคคีย์ตังห้าลวดได้ทะลองทะลัดฮู้ถี่แจ้งไยยธรรม ก็ปากั๋นบวชลวดได้เถิง ยังอรหันตา ตัดเสียยังกิเลสปัญหา ตัดเสียยังตัณหา 108 ได้แล้ว พระพุทธเจ้าก็ซ้ำมาร่ำเปิง หันยังสัตว์ตังหลายอันข้องค้างอยู่ในวัฏฏะสงสารนะ มีหลายประมาณแสนโก ด เจ้าก็จึงมีเมตต๋าใค่ผายโผด นำสัตว์โลกเข้าสู่นิพพาน จึงจะละเดินออกเตสนาธรรมโผดฝูงคนใหญ่น้อย เขาได้ปบเสียยังสุข ป๊นจากตุ๊กข์ในวัฏสงสาร พ่องก็ได้บวชเป๋นเจ้าภิกขุ และภิกขุณี พ่องก็ได้ตั้งอยู่ในมรรควิธี เป๋นอุปาสกาอุปาสิกามวลมาก พระพุทธเจ้าหากเตสนาสั่งสอนตังเตวดาและมนุษย์ ตลาดเสี้ยงอายุได้ 80 ปี๋ มัจจุราชธรรมก็มาขับจ๋ำเวียนขวีเหลือขนาด พระพุทธเจ้าก็เกิดอาพาธเจ็บไข้มรณา ความต๋ายก็มาจวนใส่ อิดอ่อนก๋ายา จึงเข้าไปยอบย่างอยู่ไม้ลังตังกู้ จักดาไก๋เข้าสู่นิพพาน พระพุทธเจ้าก็มีเมตต๋าอาลัยบ่แล้ว ก็เตสนาธรรมอยู่เจื้อยแจ้ว หื้อเป๋นตี้แล้วในปางสุดซ้อย แล้วก็เสด็จเข้าสู่นิพพานไป เหลือไว้ยังศาสนาและสารูปเจ้า พร้อมตังสถูปและเจดีย์ กับตังธรรม 84,000 ขันธ์ ไว้หื้อปริษัทตังสี่ ตลาดต่อเต้ามาเถิงบัดนี้เดี๋ยวนี้ บ่อย่าจะแล ตุมเห ภะวันตา สูต้านตังหลายได้ฟังแล้ว ก็จุ่งปากั๋นกระตำบุญหื้อตาน รักษาศีลฟังธรรม เมตต๋าภาวนาไป อย่าได้ขาด อย่าได้ประมาทตางบุญ จุ่งกระตำเกื้อหนุนไปจะใจ๋ หลอนได้ม้างปัญจขันธ์ตังห้า ก็จักได้ไปเกิดในตางดี บ่เสียทีเกิดมาปางเป่า เย จะนา อันว่าปุคคละญิงจายฝูงใดได้เกิดมาในปี๋เล้า ก็หากได้เกิดร่วมจาติเจ้าสีธาตุกุมาร ในกาละก๋านปางก่อนหน้า บุญอันนั้นติดส่อนตวยต๋ามมา ได้จุติกาก้อยกาด ได้เกิดหลายจาติในโลกา ไปลูนมาก็ได้มาจุธาตุเจ้าละปูน แล้วก็ได้เอาต๋นไปสู่ยังต้นมะกอก อันมีเสือโคร่งอยู่เฝ้าฮักษา จึงได้เจียรจาปฏิญาณกับเสือโคร่งว่าดังนี้ ตาตะ ดูกราเสือโคร่ง อะหัง อันว่าข้าจักอยู่ในฐานะตี้นี้บ่หล่อนมีเยียวว่า จักเกิดเป๋นเปียธิแก่ข้า จึงจักขอสั่งอำลาต้านไปเกิดในก๋ำเนิดข้ากูลแห่งคนตังหลาย กันข้าไปเกิดแล้วจักคงควาย ตกแต่งห้างตำดายังเครื่องปู๋จาตังหลายมาหื้อแก่เจ้า กันสั่งอำลาเสือโคร่งแล้วก็ได้นำเอาต๋นตั๋ว มาปฏิสนธิก๋ำเนิดในกัพพะต๊องแม่แห่งต๋นอยู่ครบ 10 เดือน จึงได้เกิดมาเป๋นคนญิงจายตังหลายในโลกนี้แล อุตตมะตานัง ยอดตานแห่งต๋น คือได้สร้างสะสีธาตุเจ้าตานเป๋นธรรมจาต๋า และได้หื้อสร้างวัจจะกุฏิเป๋นตาน ก็มีผละอานิสงส์อันกว้างขวางมากนัก บ่อย่าจะแลนา นิฏฐิตัง ขียา อันเตสน์เตสนายังธรรมเตสนาดวงจื้อว่าสีธาตุ อันย่ออันแคบก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังยังธรรมสีธาตุ เป๋นธรรมจะต๋าผู้เกิดปี๋เล้า เป๋นตี้บัวระมวลจบลงไป ในวันศุกร์หน้านี้จะเอาธรรมสุตตสมมาเตสน์เตสนาหื้อต้านตังหลายฟัง เพราะว่าผู้เกิดปี๋กุล ปี๋หมู ปี๋จ๊าง หรือผู้ตี้เกิดปี๋ไก๊ ก็จะเป๋นธรรมจะต๋าของผู้ตี้เกิดปี๋ถ้วน 12 ใจ๋เป้าหยีเมาสีใส่สง่าเม็ดสันเล้าเสร็จไก๊ ก็ต้านตังหลายก็จะได้ยินได้ฟังต่อไปแถม ดังนั้นก๋านฟังพระธรรมเตสนาเนี่ยต้านตังหลาย ถ้าเฮาตั้งใจ๋ฟังก็จะได้อรรถรสยังพระธรรมเตสนา ถ้าเฮามีก๋านมีงานเยียะก๋านไปตวย ฟังไปตวย ก็จะได้แถมอรรถรสนึ่ง บางเตื้อเฮาเมาเอาจิตใจ๋ไปจดจ่อกับงานตี้เฮาก่ำลังทำอยู่ ลืมว่าเฮาก่ำลังฟังธรรมอยู่ เฮาก็จะน้อมจิตน้อมใจ๋เข้ามาฟังธรรมต่อไปแถม อันเนี้ยมันจะได้แถมอรรถรสนึ่งในก๋านฟังพระธรรมเตสนา วันนี้ก็ได้นำเอาพระธรรมเตสนาดวงตี้จื้อว่าสีธาตุ มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง ก็ตะกี้อู้เถิงข่าวสารงานบุญค้างเอาไว้ จริงๆ แล้วหลายต๋นหลายองค์ก็อู้ก็จ๋า เตสน์เตสนาหื้อต้านตังหลายฟังอยู่โดยตลอดว่าวันพูกเนี่ย วันเสาร์ตี้ 20 เฮาจะมีก๋านหล่อเตียน หล่อแล้วเอาไปตานตี้ไหนอย่างใดนี่ก็ฟังมาโดยตลอด แต่ว่าหลายต๋นหลายองค์ตี้อู้จ๋า เปิ้นออกอากาศในเวลาบ่เต้าเดียวกั๋น บางต๋นออกเมื่อตี 3 บางต๋นออกตี 4 บางต๋นออกตี 5 บางต๋นออก 6 โมง 7 8 9 10 11 12 แล้วก็บ่ายโมงไปจ๋นเถิงปั๊ว จ๋นกว่าสถานีจะปิด หลายคนตี้ฟังอยู่ก็มีเวลาบ่เต้าเดียวกั๋น ต้านตังหลาย หมายเถิงมีเวลาฟังนะ จริงๆ แล้วคนเฮาเกิดมามีเวลาเต้าเดียวกั๋นหมดอะ 24 ชั่วโมง มหากษัตริย์ก็มี 24 ชั่วโมง มหาเศรษฐีก็มี 24 ชั่วโมง ยาจกคนขอ ผีบ้า ผีซึ่ง ผีตื้อ ก็มีเวลาเต้าเดียวกั๋น 24 ชั่วโมงเหมือนกั๋นหมด แต่ว่าเฮาจะใจ๊เวลาตี้มีอยู่นั้นมันบ่เหมือนกั๋น อย่างอาตมาภาพเนี่ย มีเวลาเตสน์หื้อต้านตังหลายฟังนะ ตี 5 เถิง 6 โมง หลายต๋นก็ โอ้ เวลานั้นค่ำว่างเตื้อ เมาเยียะหำตำก๋านอย่างอื่น บ่ออกเตื้ออากาศ ออกต๋นนั้นต๋นนี้ออกไปก่อน อย่างอาตมาภาพนี่ถ้าเลย 8 โมงไปแล้วบ่ได้อยู่วัด ออกไปตังนอก ไปหั้นไปนี่ หน้างานมีคนตี้คนตาง ต๋ามสภาพก๋านตี้ได้ฮับก๋านร้องขอว่าขอไปจ้วยหั้นหั้นนี่นี่ อย่างตะวาเนี่ยกิ๋นข้าวงายแล้ว สดไปปั๊วบ้านเปียน ไปเถิงปุ้นสัญญาณหายแถม ติดต่อใผบ่ได้แถม ไปผ่อศาลา เอาศาลาไปปกสร้างห้างแป๋งโฮงครัว โฮงครัวเก่านี่ลุล่มหมดละ แป๋งด้วยไม้ ฝนก็ตก น้ำก็จื้อจ๊ะบนดอย ต้นไม้อุ้มน้ำนักเข้านักเข้า อุ้มบ่ไหว กิ่งมันหวะ พอหวะตกลงมาก็ตกใส่หลังคาโฮงครัวกับห้องน้ำห้องส้วม มันมีอะ หมู่มาบหมู่มาตวยกั๋นไปหมดหมด ก็อู้จ๋ากับศรัทธาบ้านเปียน มีบ่หลาย มีเจ็ดแปดครัวเฮือนตี้ตั้งบ้านเฮือนอยู่ในหั้น ว่าจะแป๋งแถมใหม่ มีความคิดหันจะใดศรัทธาก็เอา แป๋งก็แป๋ง ก็เลยเอาเหล็ก เอาปูนหินทรายขึ้นไป ตะวานี่สล่าขุดขุมละ ก็ถามว่ามีสตางค์ก่อไปแป๋งเนี่ย ก็ยังมี มันมีบ่นัก มีปอจะซื้อวัสดุเบื้องต้นนี่ได้ วันนี้ก็จึงได้มาอู้มาจ๋าต้านตังหลาย ใผจะมีจิตเจตนาจะฮ่วมทำบุญในก๋านตั้งโฮงครัว ในธรรมจะต๋าปี๋เกิดก็คนตี้เกิด ดูเหมือนจะเป๋นปี๋เป้าอะ ปี๋งัวนี่ ของตานยอดตานนี่เปิ้นหื้อสร้างโฮงไฟ ก็คือโฮงครัวเนี่ย เป๋นตานไว้ก้ำจูโจตกะศาสนา ใผมีเจตนาจะให้จะฮอมก็ต๋ามก๋ำลังทรัพย์ของต้านตังหลาย เพราะว่างานบุญมีนักมีหลาย แล้วแต่จิตใจ๋ใผจิตใจ๋มันจะให้จะฮอม วันนี้บ่ายจะขึ้นไปตี้ลำปาง ก็คงจะได้ไปจ้วยก๋านจ้วยงานกั๋น หลวงป้อพระครูสังวรศิลาภิรักษ์จะเอาแบบเบ้าหล่อเตียนไปตั้ง แต่วันนั้นอาตมาภาพเอาขี้ดินดาด แล้วก็ขี้เผิ้งไปไว้ปู๊นละ วันนี้จะไปตั้งแบบตั้งปีมกั๋น แต่วันนั้นไปอู้จ๋ากั๋น ว่าผู้อำนวยการสถาบันและประธานมูลนิธิธีระปัญโญว่า เปิ้นจะตั้งตะใด เปิ้นก็บอกว่าจะตั้งตะเนี้ย อาตมาภาพก็อู้จ๋ากับคนเฒ่าว่าเฮาตัดหญ้าไว้ก่อน ยังบ่แป๋งหยังเตื้อ เหลี่ยมหลักเซาะไม้เอาไว้ กะเดี๋ยวขอฟังพระเจ้าพระสงฆ์แถมกำเต๊อะว่าจะเอาตะใดแน่ อาจ๋ารย์พระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว ไปเถิงก็ไปนั่งอู้นั่งจ๋ากั๋น เอ๊ะ ตั๊ดนี้มันใค่จ๋มไปหน้อยเนาะ เอาย้ายไปตางปู๊นบ่ ก็อู้กั๋นตึงแต๊ตึงเล่น ถ้าจะย้ายแต๊ก็ต้องจ้วยกั๋นยกเต็นท์ บ่ว่าพระครู บ่ว่าตุ๊เจ้าธรรมดาก็ต้องจ้วยกั๋นหมด และแข็งกะกางบ่ได้ ต้องจ้วยกั๋นยกตวย ก็จึงเป๋นเหตุหื้อจ้วยกั๋นยก ยกเต็นท์วันนั้นสองหลัง เอามาตั้งตังหน้า อันว่าน่ะ เอาออกมาก็เป๋นตุ๊กข์เป๋นยาก เพราะเปิ้นตั้งในฮ่อมเก๊ามะม่วง ตั้งไว้ในฮ่อมเก๊ามะม่วง ก็จ๋ำเป๋นได้ย้ายกั๋นออกมา จ้วยฮูบหาบฮู้ห้ากั๋น หลวงปู่พระครูปฏิภาณธรรมทิน แล้วก็หลวงปู่พระครูอุดมสิริทัศน์ ไปนั่งหื้อก๋ำลังใจ๋ว่าต้องยกตังนั้น ต้องยกตังนี้ ต้องเงี่ยงอย่างอั้น ต้องเงี่ยงอย่างอี้ ต๋ามบริบท เปิ้นฮ้องว่า ถ้าเป๋นจาวบ้านเฮาก็ฮ้องว่าความเก๋า ความเก๋า แล้วก็ถ้าอู้ในวิชาก๋านก็จะบอกว่า ประสบก๋ารณ์จีวิตตี้เปิ้นได้หันมา แล้วก็สั่งสมเอาไว้ว่า ถ้ายกอย่างอั้นมันจะไปอย่างอั้น ถ้ายกตังนี้มันจะไปอย่างอี้ อันนี้คือทักษะในก๋านได้ฮู้ได้หันประสบก๋ารณ์จีวิตของแต่ละท่าน โดยเฉพาะผู้ตี้มีอายุวรรษานักเนี่ย เป๋นผู้รัตตัญญู ฮู้ราตรีมาเมินหันมานัก อย่างละอ่อนเนี่ย เวลามันซ้อนรถ มันกาบลูกจิ๊น มันก็กิ๋นลูกจิ๊นของมันไป ถ้ามันบ่ระวัง กะเดี่ยวถ้ารถตกโม่ง ไม้เสียบลูกจิ๊นก็จะตั้งคอมัน คนเฒ่าคนแก่ผู้มีอายุหันแล้วบอกว่า ถ้าจะกิ๋น มันมีเวลานั่งกิ๋นบ่ ก็หื้อแป๊ดป้าง เอาไม้ไว้ตังข้าง แล้วก็เอาเขี้ยวกาบลูกจิ๊นถอดไม้ออก จะไปเอาเข้าซื่อ ถ้าเอาเข้าซื่อนี่ ถ้ารถตกโม่งนี่ไม้ตั้งคอ ไม้เสียบคอ เสียบปาก เสียบเหงือก เสียบกางแน่ ก็จึงบอกหื้อละอ่อนว่า เอาไปตางข้าง ถ้าจ้างขวาก็หื้อเอาตี้ก๋ำไปตางขวา เวลารถตกโม่งเนี่ย มันยอกๆ ถอนๆ มันก็ แต๋มตึกก็ลูกจิ๊นจะบุบฮูดัง อ้อนโยกๆ เต้าอั้นน่ะนะ อันนี้ นี่คือประสบการณ์จีวิต หลวงปู่ตึงสองก็แนะนำ หื้อก๋ำลังใจ๋ว่ายกอย่างนั้นยกอย่างอี้ วันนั้นก็อู้กั๋นหนัวใค่หัวกั๋นม่วนปอควร ก็จึงเป๋นตี้มาของก๋านโยกย้าย พอโยกย้ายแล้วเสร็จก็เอาหลักตี้เลี่ยมไว้ เอาไม้ตี้เตรียมไว้ มาตัดมาใส่ แต่ก็บ่ฮู้ว่าจะเอาเสาสูงเต้าใดยาวเต้าใด ก็เลยตัด 150 เซน จดเข้าไปเหีย 20 เหลือ 130 หลายท่านก็บอกว่ามันยาวกระดึกกระดักล้ำไป เสาเนี่ยเฮาตัดบ่ อาตมาก็หื้อเหตุผลว่าบ่ตัดเตื้อ ตี้สุดต้องเอาต้านหลวงป้อพระครูสังวรศิลาภิรักษ์ว่า หมอกเอี้ย ปอดีก็เอามัดไว้ก่อน มัดไว้เมตรนึ่ง เอาห่างกั๋นไปตังลุ่มแหม 50 เซน เหลือตังลุ่มเต้าใดจั่งมัน เปื้อจะเอาบอกหล่อเตียน เบ้าหล่อเตียนมามัด เอาเหล็กลวดมามัดกังไว้ดีๆ บ่หื้อมันก้น แล้วก็ป๋ายเสาจะเยียะจาใด ลองฟังเปิ้นแหมกำว่า มันเติ๊กก่อ มันงามก่อ จาใดก่อ วันนี้ก็จะได้ไปตัดกั๋นละ นะ จะได้ไปตัดกั๋น ป๋ายเสา ก็พระเจ้าพระสงฆ์ตี้บ่ได้ไปไหนตังใด จะไปจ้วยกั๋นก็ได้นะครับ วันนี้ผมจะออกจากนี่ไปเตี้ยง ต้านอาจ๋ารย์มหาสมชาติก็จะออกไปขวายสักน้อย ต้านพระครูอภิวัฒนวิกรมก็คงจะไปสักประมาณเตี้ยง เตี้ยงป๋ายเนี่ย ทีมงานวัดฝายหินครับ ก็จะออกไปประมาณนั้น แต่ถ้าใผจะไปช่วงเจ๊าเนี่ย ขอแจ้งเจ้าของพื้นที่ก่อนเน่อ เปิ้นจะได้เตรียมข้าวป๋าอาหารถวายภัตตาหารเพล ถ้าใผบ่ได้ไปก็บ่เป๋นหยังเตื้อ ในช่วงเจ๊าเนี่ยไปบ่าย เพราะว่าตี้หั้นนี่มันอยู่ไก๋กาด ต้องบอกว่าอยู่ไก๋กาด แต่ถ้าห่อไปตวยเดือดร้อนใผนี่ โอ้ สบายมาก ไปเวลาใดก็ได้ ไป 7 โมงเมื่อเจ๊านี่ก็ได้ ไปเถิงปู๊น 9 โมงก็ได้ 10 โมงก็ได้ เพราะเฮาห่อไปเรียบร้อยละ มันไก๋กาด ต้องอู้กั๋นกำว่ามันไก๋กาด กำว่าไก๋กาดนี่ต้านตังหลายก็เข้าใจ๋ละ จะไปเอาหยังแต่ละอย่างนี่มันไก๋ มันยาก ก็จะใดเหตุก็ดีก็จะต้องไปฮ่วมกั๋นในวันนี้ อ่ะ เหลือเวลาแถม 8 นาที จะเปิดโอกาสหื้อศรัทธาเฮาเจ้าข้าตังหลาย ได้โทรมาอู้มาจ๋า โทรมารายงานผลก๋านฮับฟัง ว่าตังใดฝนตกพ่อง ตังใดน้ำนองพ่อง เยียะอี้เป๋นต้น 0817964608 0817964608 ใผยังฟังอยู่ก็ได้โทรมาอู้มาจ๋ามารายงานผลก๋านฮับฟัง หรือว่าจะฝากสตางค์ไปฮอมกา ในโลกโลก๋าเจียงใหม่เนี่ย ใผตึงบ่ตันยายพรสักคน ก็เจริญพรยายพร จะฮอมไปแล้วยัง ก็ว่าบ่ได้ไป ก็ว่าจะไป ไปไหน ไป ไปหล่อเตียน ไปหล่อเตียน ไปบ่ได้อะ ไปบ่ได้หมอ โอ้ เออ ไปบ่ได้ เดี๋ยวบ่ได้ละ ไปบ่ได้ก็ฝากไปตาน เป๋นหยัง อนุโมทนาด้วย อนุโมทนาด้วยกั๋น เจ้า ยินดีเน่อ เจ้า แม่อุ๊ยอินว่าจะใด แม่สาบ แม่อุ๊ยฟังอยู่เจ้า ชัดเจนเจ้า แดนดินถิ่นล้านนา อ๋อ แดนดินถิ่นล้านนา เจ้า จะได้ไปด้วยกั๋นก่อนี่ โอ้ย ลูกเดียวยังได้เลยนะ อ๋อ ลูกเดียวบ่ได้เตื้อ เป๋นหยัง เจ้า เป๋นหยัง ปันหอมปันหาย เจ้า บารมีธรรมบุญกิ๋นบุญตานปก เจริญปอน เจริญปอน อ้าว 194 จากตังใดเอ่ย เจ้า ข้าไหว้สาเจ้า ลำปางหนา เจ้า ลำปางหนา แต่ชอบนะ จะไปก่อวันลูก ไปกาเจ้า นั่นปะกั๋นพวกเนาะ เจ้า ว่ากั๋นปะ เออ ฟังธรรมวันนี้ได้ยินกู้ถ้อยกู้กำมาเน่อ อ๋อ เออ อ้าว ยินดีเน่อ เจ้า ห่อน้ำพริกน้ำปู๋ปะตวยอ่ะ พูกอ่ะ อ๋อ ห่อน้ำพริกน้ำปู๋หน่อต้มปะตวย กั๋วเปิ้นกั๋วเคิ่นนะ บ่เคิ่น บ่เคิ่น เอาต้นตะวันนั้นห่อไปตวย จิลาบอยู่อย่างเก่า แก๋งอ่อมอยู่อย่างเก่า น้ำพริกน้ำปู๋หมดนึ่งอ่ะ เออ เจ้า เออ ยินดีเน่อ เจ้า กราบไหว้สาเจ้า อ้าว แม่จงดี เชื้อกันทา สายบุญอำเภอฝาง นึกว่าบ่ฮับนี่เจ้า เออ ฮับกา กราบนมัสการเจ้า ฮับกา เออ เออ เตรียมตั๋วแล้วยัง วันพูก ถ้าเซาะหาตุ๊ลุงปะ มันบ่ใค่ฮู้จักดีก็จะฮอมตี้เปิ้นสร้างโรงครัวอยู่เน่อ ยินดี ยินดี เซาะหาตุ๊ลุงก่อน มันยังอยู่แต่ไมค์นั่นน่ะ เออ เขาตึงบ่หื้อไก๋จากไมค์ อันนั้นฮูปล้ำบ่เหลือโว้ ห่อตี้ไมค์หั้นเนาะ เออ ห่อเต๊อะ เสียงมีตังใด มันยังอยู่ตังนั้น อยู่เต๋มหล่อเตียนน่ะ อ๋อ เจ้า เจ้า จะหื้อไปนั่งไปจ๊ะไปนะ ถ้าเปิ้นตึงบ่มี มันว่าอันกับตุ๊ลุงเป๋นนั่น หัวเรี่ยวหัวแรง ขึ้นสีขาวเนี่ย นอกจากจะเตียวไปเตียวมาเนี่ยก๋านนะ นั่งเป๋นบ่ต้องแป๋งหน้าเจ้าภาพนี่บ่ลำมี เจ้า อนุโมทนา ยินดี ยินดี ก็ขอให้เดินทางปลอดภัยนะเจ้า ยินดี ยินดี เจ้า วันพูกก็จะฮอมแป๋งโฮงครัวนะเจ้า เจริญปอน เจ้า เจริญปอน นมัสการเจ้าค่ะ ได้อู้ได้จ๋าสามสี่สายละ อ้าว ใผจะโทรเข้ามาแถมก็เจิญเลยเน่อ 0817964608 4608 4608 ก็ฟังกั๋นไป อู้กั๋นไปนะ ได้อู้ได้จ๋ากั๋นไป แล้วก็ฮอมบุญฮ่วมบุญกั๋นไปต๋ามก๋ำลังตี้เฮาต้านตังหลายจะทำได้ เพราะว่าก๋านทำบุญสุนตาน ก๋านไปงานต่างๆ เนี่ย ก็อยู่ตี้ร่างก๋ายของเฮาต้านตังหลาย บ่ใจ้ว่า โอ้ ร่างก๋ายบ่ดีไปบ่ได้ แต่ถ้าใจ๋เฮาไปเถิงเนี่ย ฝากสตางค์ไปฮอม ถ้ามี ถ้าบ่มีก็ฟังวิทยุอ่ะ วันพูกเปิ้นจะถ่ายทอดสด แต่วันนั้นก็ต้านตังหลายก็โทรมาอู้มาจ๋ากั๋นว่า โอ้ ฟังอยู่เน่อ ฟังตลอด ฟังตลอดรายก๋าน วันนั้นเปิ้นได้อะหยังก็ถ่ายทอดสด สุมาเต๊อะ เป๋นหวัดเป๋นไอ สุดแรงสุดวาสา ถ้าจะลวดเป๋นภูมิแพ้ไปในตั๋ว ได้มาใหม่แหมโรคแล้วก็ ถ้าไปหาหมอนี่แน่นอนนะ เดี๋ยวยังบ่ไปหาหมอเต๊อะ จ๋ามๆ ไอๆ อยู่เต๋มวัดนี่ก่อน เอามันเต๋มตี้ก่อนแล้วค่อยว่ากั๋น ก๋านถ่ายทอดสดเนี่ย มันดีนักหนาต้านตังหลาย อู้ตี้เดียว จัดงานตี้เดียว อย่างบ่าเดี่ยวเนี่ย อู้อาตมาภาพก็อู้อยู่วัดเนี่ย อยู่โต๊ะทำงานเนี่ย ต้านตังหลายก็ฟังอยู่แปดจังหวัดภาคเหนือ เต้าตี้จะฮับสัญญาณได้ ฟังสัญญาณแล้วก็ฮับสัญญาณได้ ก็ได้ยินได้ฟังกั๋นไป นี่เป๋นก๋านเผยแผ่แบบเชิงรุกของพระเจ้าพระสงฆ์ ได้อู้ได้จ๋าตี้เดียว ต้านตังหลายได้ยินได้ฟัง แต่ก็มีบางจุดตี้ยังบ่ได้ยินได้ฟังเตื้อ อ้าว ว่าจังใดแม่อุ๊ยนวล ปางก๋ำแปง จะได้ไปตวยเปิ้นวะน่ะ บ่ได้ไป อ๋อ ฮอมไปละไอ้เนาะ ยินดี ยินดี แต่ว่าก็ไปบนนะ แต่บ่ผดปุ้นสักกำ ไปตึกโฮงเฮียน ไปผ่อศาลาแป๋งบ้านพัก ครูจะไปพักตางบน น้ำมันแปงละ ขึ้นลง ขึ้นลงบ่ไหว จะไปพักข้างบน แต่ว่าก็ว่าจะสดเข้าไปหาตุ๊ลุง บ่ได้ไปสักกำ เออ พวกเฮ้ย ไปทำไม ยินดีเน่อ ยินดีเน่อ เจริญปอน เหลือแหม 2 นาที แหม 2 นาที ใผจะโทรเข้ามาพ่อง วันพูกก็เจิญจวนเน่อต้านตังหลาย อยู่อะหยังก็ อยู่ลำปางก็ไปฮ่วมทำบุญสุนตานตวยกั๋น อยู่ละปูน อยู่เจียงใหม่ อยู่เจียงฮาย ถ้ามีโอกาสไปฮ่วมกิ๋นฮอมตานตวยเปิ้น บ่มีโอกาสจะไป เพราะว่าเปียธิโรคาพยาธิ ร่างก๋ายบ่เอื้ออำนวย ไปยากมายาก ไปไหนต้องแกมเป๋นสองคนสามคนปู้นอี้นะ หมอนี่ติ้วซ้ายตวยก้น หมอนี่แกมปางซ้าย หมอนี่แกมปางขวาอี้นะ บ่สามารถจะไปในงานคนหลายๆ ได้ เจื้ออี้ก็ ฮ่วมอนุโมทนาบุญไป เพราะว่าบุญมันบ่ใจ้เกิดจากก๋านตี้จะต้องเอาสตางค์ใส่ซองและฮอมอย่างเดียว บุญเกิดจากก๋านอนุโมทนา บุญเกิดจากก๋านอะหยังก็แหมอย่างนึ่งอะ ก๋านอนุโมทนามัย อนุโมทนามัย อนุโมทนาตวยเปิ้น เฮามีก๋ำลังทรัพย์นักก็ โอ้ เปิ้นมีก๋ำลังทรัพย์นัก เปิ้นกิ๋นเปิ้นตานไป เฮาก็อนุโมทนาสาธุตวยเปิ้น อันนี้ก็อนุโมทนาตวยเน่อ อย่างอี้เป๋นต้น เอ้า ใจ๊เวลาของตางสถานีมาครบถ้วนขบวนก๋าน 1 ชั่วโมงเต๋ม ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง